నీ వీడియో తీస్తున్నా. చాలా మంచిది. సరే అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఏంటి చేతిలో ఆరెంజ్ పెట్టుకుంది ఈరోజు అనుకుంటున్నారా? సో చూసారు కదండి, ఫేస్ ముందు ఎలా ఉంది, ఇప్పుడు ఎలా ఉంది అనేది. ఇప్పుడే ఫేస్ వాష్ చేసుకున్నాను. సో మీరు ఏదైతే సోప్ యూజ్ చేస్తారో లేదంటే ఫేస్ వాష్ కానీ యూజ్ చేస్తారో వాటితోనే అయితే ఫేస్ వాష్ చేసుకోండి. మనం ముందు ఫేస్ ప్యాక్ కానీ యూజ్ చేస్తున్నప్పుడు మనం ఫేస్ వాష్ చేసుకోము. హాయ్ అండి, హలో, వెల్కమ్ టు మై ఛానల్. ఏంటిది వీడియో? హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో వచ్చేసి నైట్ వ్లాగ్ అనమాట. సో నైట్ వ్లాగ్ ఏంటి వెరైటీగా అనుకుంటున్నారు కదా. సో మీరు ఎన్నో డే వ్లాగ్స్ చూసుంటారు కదా. సో ఇది వచ్చేసి సో అవ్వా కళ్ళు మంట. నేను వేసాం కానీ అమ్మా ఇప్పుడు ఎగ్జాక్ట్గా 6 అవుతుంది టైమ్ నాకు. హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో దేనికోసం అంటే డార్క్ సర్కిల్స్ కోసం 2 ఇంగ్రీడియంట్స్తోనే డార్క్ సర్కిల్స్ని మనం ఇంట్లోనే హాయ్ అండి, హలో, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఈ వీడియో వచ్చేసి ఒక మంచి హెయిర్ కేర్ కోసం ఒక మంచి వీడియో చేస్తున్నాను. సో ఈ వీడియో మనం హెయిర్ కేర్ ఏంటి కన్ఫ్యూజన్. హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో వచ్చేసి హెయిర్ రిమూవల్ కోసం. ఒక హెయిర్ రిమూవ్ చేసుకోవడానికి మనకి డబ్బులు ఖర్చు పెట్టకుండా పార్లర్కి వెళ్ళకుండా ఒక మంచి హోమ్ రెమెడీ అయితే మేము ముందుకు తీసుకొచ్చేసాను. ఈ హోమ్ రెమెడీ కోసం మీరు బయట నుంచి ఏమీ తీసుకోవాల్సిన అవసరం లేదు. ఇంట్లో ఉండే వాటితోనే హోమ్ రెమెడీతోనే నేను చెప్దాం అనుకుంటున్నాను, మర్చిపోయా. హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో వచ్చేసి డార్క్ సర్కిల్స్ కోసం ఒక మంచి హోమ్ రెమెడీ అయితే మేము ముందుకు తీసుకొచ్చేసాను. అలాగే ఒక ఎక్కువ ఇంగ్రీడియంట్స్. యాక్చువల్గా నేనైతే లైవ్ ఇద్దాం అనుకున్నాను. లైవ్లో అంటే 11:50కి అలా లైవ్ స్టార్ట్ చేసి ఒక 12:30కి అలా ఎండ్ చేద్దాం అనుకున్నాను. మీతో లైవ్లో ఉన్నప్పుడు హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో వచ్చేసి నైట్ వ్లాగ్ అనమాట. మీరు ఎన్నో డే వ్లాగ్స్ చూసుంటారు కదా, ఇది వచ్చేసి నైట్ వ్లాగ్ అనమాట. అయ్యా నేను మా హస్బెండ్కి అడిగితే నైట్ వ్లాగ్ చేయమని. సో ఇది శాంపుల్ వీడియో అన్నమాట. ఇక్కడ నేను మా ఆయనవి మరి మా కొడుకువి నేను నా బట్టలు చూపిస్తాను అనుకుంటున్నాను. మీరు చూసి ఆనందిస్తారో లేకపోతే ఒక 10 రూపాయలు యూట్యూబ్లో పేమెంట్ చేస్తారో మీ ఇష్టం. హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో దేనికోసం అంటే డార్క్ సర్కిల్స్. హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో వచ్చేసి వింటర్ సీజన్లో మన స్కిన్ డ్రై అయిపోతుంటుంది కదా. సో మన స్కిన్ని హైడ్రేట్గా ఉంచి హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో ఏంటి అంటే హెయిర్ ఫాల్ కంట్రోల్ చేసుకునే ఒక మంచి హెయిర్ మాస్క్ అయితే మేము ముందుకు తీసుకొచ్చేసాను.
అండ్ రీసెంట్ ఏమైంది నీకు? హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ రోజుటి వీడియో ఏంటి అంటే హెయిర్ ఫాల్ని కంట్రోల్ చేసే ఒక మంచి ఫేస్ మాస్క్ అదే. హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ రోజుటి వీడియో ఏంటి అంటే హెయిర్ ఫాల్ కోసం ఒక మంచి హెయిర్ మాస్క్ అయితే, హెయిర్ ఫాల్ కోసం అంటే హెయిర్ ఫాల్ ఆపడానికా హెయిర్ ఫాల్ కోసం ఒక మంచిది ఏంటి. హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో ఏంటంటే హెయిర్ కేర్ కోసం ఒక మంచి వీడియో అయితే మేము ముందుకు తీసుకొచ్చేసాను. సో హెయిర్ ఫాల్ అనేది అందరికీ కామన్గా జరుగుతున్న ప్రాబ్లం, ఈ రోజుల్లో కామన్గా ఉంటున్న ప్రాబ్లం. సో హెయిర్ ఫాల్ అనేది ఎందుకు అవుతుంది అంటే మెయిన్ వచ్చేసి పొల్యూషన్ వల్ల అండ్ టెన్షన్స్ వల్ల, స్ట్రెస్ ఎక్కువైపోవడం వల్ల హెయిర్ ఫాల్ అనేది చాలా జరుగుతుంది. అండ్ జెనెటిక్ వల్ల కూడా కొంచెం హెయిర్ ఫాల్ అనేది జరుగుతుంటుంది కొంతమందికి వచ్చిన కామన్ ప్రాబ్లమ్స్. అండ్ రీసెంట్గా ఎక్కువ ఈ రోజుల్లో జరుగుతున్నది ఏంటి అంటే, రీసెంట్గా ఎందుకు వచ్చింది మధ్య